兴趣的别把嘞，谁问啥的？兴趣是啦，谁问啥的？爱好是啦，活的那，谁问啥的？活的那所以兴趣爱好，不别么嘞？兴趣爱好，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 兴趣爱好。第一，你们理解没？你有什么爱好？你有什么爱好？你说的？你有什么爱好？明白我的那把泪水？你有什么爱好？再说一遍。你有什么爱好？我说的。喜欢听音乐。真的，这个拿头拿在的。我喜欢听音乐。你喜欢运动。阿格萨。运动也得别吧嘞。阿格萨。妈。你阿格萨在哪？说不了别么嘞？你喜欢运动吗？我说的真的喜欢打一的、抱的、塞的篮球，打篮球，basketball 一打鼓在的，啊，说不了别么嘞？我喜欢打篮球。周末说的，Sunday 的您们对，周末吧嘞，Sunday 的您们对，你常常做လုပ်嘅什么？Sunday 的您们唔จะคณะ把လုပ်嘞，我常常唔จะคณะ在家看电影，有请记得你会说有的汉语有啥吗？明天有这个标准了，我真的会说标准的一点点你学的有的汉语有啥学啦？တင်လိုက်တာ多久ဘလောက်ကြာပြီလဲတရုတ်စာတင်တာဘလောက်ကြာပြီလဲ学啦တင်လိုက်တာ3个星期啦ဘလောက်ကြာပြီလဲ3ပတ်ရှိပြီအခုမင်းတို့လည်းတင်တာဘယ်လောက်ရှိသွားပြီလဲ3ပတ်လောက်နဲ့ဒီဟန်စစ်တွေမဖတ်တတ်ဘူးလားဖတ်တတ်ပြီဖြင်းနေဆိုလဲအကုန်မဖတ်တတ်ဘူးလားဖတ်တတ်ပြီအဲ့ဘာဖြစ်လို့လဲစူးစမ်း